జీవనంలో కలదు వనం, ప్రకృతిలో మమేకం మన జీవనం. పంచభూతాల ఈ పంచాక్షరి మన పాలిట నిరంతర క్షేమకరి. తన భాష ఘోష మన మనుగడ కోసం ఇవ్వడమే తప్ప బదులడగని దరహాసం. పాటలో పల్లవి చరణాల వలె, ప్రభాత సూర్యుడి కిరణాల వలె. తన చెలిమి ఎంతో అపురూపం, ప్రతి జీవి తన కలిమికి ప్రతిరూపం. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియోస్. మా వీడియోస్ మీకు నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. సెలబ్రేటింగ్ లైఫ్ ద బెస్ట్.